เลิกงานแล้วกว่าสิมาฮอดบ้านมันก็มืดมันก็ค่ำ บางมื้อของในร้านบางอย่างมันก็เบิด เฮาก็ต้องแวะตลาดซื้อก่อนค่อยกลับบ้าน เปิดอยู่หน้าบ้านมันก็ดีไปอีกอย่าง สะดวกสบายในการหยิบจับ พอมาฮอดบ้านนกก็มาจัดเรียงของ ทำความสะอาด ถามถึงเรื่องความเมื่อยมันก็บ่เมื่อยปานใดดอก แฮ่งแต่ตอนไปทำงานบ่มีลูกค้านั่งเล่นโทรศัพท์อยู่เบิดมื้อ ถ้าเวลาได้เฮ็ดก็จริงจังบ่แพ้กับการนั่งเล่นโทรศัพท์ดอก ที่นกยืนแกะอยู่ก็สิเป็นกุ้ง ซื้อมาบ่หลายปานใด เพราะร้านเฮาบ่ได้ขายดีปานนั้น นกบ่อยากซื้อมาค้างไว้ อยากให้ลูกค้าได้กินสดๆ พอแกะแล้วนกก็สิมาทำความสะอาด ล้างน้ำเกลือ ใส่น้ำแข็ง ล้างหลายๆ น้ำจนกุ้งมันตกขาวให้มันสะอาด บ้านที่นกอยู่มันอยู่ในซอย มันบ่ได้ติดถนนใหญ่ คนที่มาซื้อก็คนอยู่ในซอยและคนฮู้จัก การขายผ่านแอปมันก็ซ่อยได้หลายเติบอยู่ เฮ็ดให้เฮามียอดขายเพิ่มขึ้น แต่เขาก็หักค่า GP เฮาจึงคือกัน นกก็เลยต้องบวกราคาเพิ่มขึ้น ถึงสิบวกราคาเพิ่มเข้าไป แต่ก็มีลูกค้าสั่งอยู่ตลอด เรื่องปริมาณบ่ต้องห่วง นกเป็นคนหยิบจับน้อยบ่เป็น ย้านแต่ลูกค้าว่าได้น้อย ซุมื้อนี้ขายส้มตำกับยำ อนาคตอาจจะมีเมนูเพิ่มขึ้นอีกก็ได้ ทุกคนเห็นผ้าที่นกเช็ดถูบ่ ผู้ใดบ่มีติดบ้านติดเฮือน ฟ้าวไปกดไปตำเอาเด้อ เดี๋ยวนกสิปักตะกร้าไว้ให้ นี่ซิกเนเจอร์ของเฮา ก่อนสิมาสับก็แช่น้ำแข็งไว้ก่อน สับไปสับมาสับบ่ทันแล้วอยู่ ลูกค้ามาสั่งยำวุ้นเส้นโบราณ